엄청 거기서 이제 고르는 거야. 여기 아바이 마을, 여기 밑에가 아바이 마을이죠. 글로 넘어가는구나. 여기 아바이 마을. 잠시 후 정보 수집 구간입니다. 여기 아바이 마을. 아바마루. 아밤바 마을. 목적지 부근입니다. 안내를 종료합니다. 여기 전부 자연산들이고 배가 하얗면 자연산? 이거 하천에서 왔다 그래가지고 내가 내가 대하기 때문에 어쩔 수 없이 내가 이거 좋은 거를 다 그러니까 자연산이라고 들었다. 그 소라가 아니고 그냥 탐사? 전북 소라라고 있어. 이거는 꼭 해요. 한 잔? 안 돼? 여기는 아니. 나 원래 했었던 것 같은데. 아, 맛이 틀리다. 자연산 자연산. 수제비도 있다. 양이 장난 아니야. 이게 뭐 최고인데?
양주 먹고 싶어. 이거는 바닐라 라떼랑 이거 저어서. 숭어, 도다리, 간재미. 경로를 잇따라여 재검색합니다. 경로를 잇따라여 이탈한 적이 없어 나는. 잠시 후 가야 되는 우회전입니다. 이어서 우회전입니다. 여기 어디? 보통은 순살로? 할까? 어? 순살이 낫지 않을까? 그럼. 순살, 보통만. 네, 주차권 주세요. 네? 공영 주차장이고요. 네, 네, 공영 주차장이요. 감사합니다. 안녕하세요. 뭘로 사지? 저렇게 손질해서 뭐 멀쩡한 거는 좀 작고. 그런 건 거기다 가져가. 52,000원. 원두콩이고 고무콩이니까 엄청 뜨거워. 이것도 매일 먹어도 되죠? 네, 지금은 좀 열어놓으셨다가 식은 다음에 묶어놓으시면 돼요. 감사합니다. 1시간 기다렸다, 1시간. 1시간 기다렸다, 1시간. 아, 이거 좀